హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కిడ్స్ రీడర్ షో. ఈరోజు వీడియోలో మనం మన పిల్లలు కోల్డ్ వల్ల బ్రీతింగ్కి చాలా ఇబ్బంది పడుతూ ఉంటారు కదా. అలాగే నాజల్స్ కూడా బ్లాక్ అయిపోతాయి పాపం వాళ్ళకి. ఆ టైంలో ఈ హోమ్ రెమెడీ అనేది మీరు ఒకసారి ట్రై చేయండి. ఖచ్చితంగా వాళ్ళకి బ్రీతింగ్ ఫ్రీగా ఆడిద్ది అనమాట. ట్రై చేయండి. అమ్మా, బ్రీతింగ్ అవ్వట్లేదా? టైట్గా ఉందా నోసు? బ్రీతింగ్ అవ్వట్లేదమ్మా? అమ్మా, తగ్గలేదా ఇంకా? సరే, నీకు ఒక రెమెడీ చెప్తాలే, ఆగు, తీసుకొస్తాను ఆగు. మనకు కావాల్సిన పదార్థాలు వచ్చేసరికి రెండండి. పొట్టు తీసిన వెల్లుల్లిపాయలు, అలాగే కొంచెం వాము. ముందుగా ఒక నాన్ స్టిక్ ప్యాన్ తీసుకుని అది వేడెక్కేంత వరకు వేడి చేయండి. ఒక్కసారి వేడెక్కిందో లేదో చెక్ చేసుకోండి. చెక్ చేసుకున్న తర్వాత పొట్టు తీసిన వెల్లుల్లి రెబ్బలు ఉన్నాయి కదా, నేను ఇక్కడ 4 తీసుకున్నాను. మీ బేబీ కనుక 1 ఇయర్ లోపైతే 2 రెబ్బలు తీసుకోండి, సరిపోతే. ఒకవేళ 1 ఇయర్ కన్నా ఎక్కువైతే 4 రెబ్బలు తీసుకోండి. ఇక్కడ నుంచి ప్రాసెస్ అంతా సిమ్లోనే చేసుకోండి. కొంచెం అటు ఇటు తిప్పుతూ ఉండండి. తిప్పుతూ ఉంటే బ్రౌనిష్ కలర్ వస్తూ ఉంటుందన్నమాట. అలా వచ్చేంత వరకు తిప్పుతూ ఉండండి. కాసేపు ఉన్నాక మీకు ఈ కలర్ వస్తుందండి. ఈ కలర్ వచ్చేంత వరకు మీరు వెల్లుల్లిపాయల్ని తిప్పుతూనే ఉండాలన్నమాట. మీకు ఈ ప్రాసెస్ అంతా సిమ్లోనే జరుగుతుంది కదా, అందుకోసం 5 మినిట్స్ పడుతుందండి ఓవరాల్ ప్రాసెస్. తర్వాత వామ్ తీసుకోండి. వామ్ కూడా ఎక్కువ అవసరం లేదండి, కొంచెం సరిపోతుంది. మీరు వామ్ వేసిన తర్వాత స్టవ్ని ఆఫ్ చేసేయండి. వాము కూడా వేసిన తర్వాత మీరు తిప్పుతూ ఉండండి. తిప్పుతూ ఉంటే మీకు అది కూడా ఏగినట్టు మీకు కనపడిపోతుంది అన్నమాట. కొంచెం బ్లాకిష్ కలర్లో వస్తుంది వాము కూడా. సో అలాగొచ్చినప్పుడే ఇక అయిపోయినట్టేనండి, ప్రాసెస్ అంతా అయిపోయింది. ఆ తర్వాత పాత కర్చీఫ్ ఒకటి తీసుకోండి. తీసుకుని అందులో ఈ ఐటమ్స్ని వేసేయండి. వేసేసిన తర్వాత కర్చీఫ్ ఎడ్జెస్ ఉన్నాయి కదా, ఎడ్జెస్ని ఒక చోటకి తీసుకొచ్చుకుంటే ఆ మిశ్రమం అంతా ఒక చోటే ఉంటుంది కదా, అలా ఉండలాగా ఉండటానికి ఒక చోట ఒక రౌండ్ తిప్పండి. తిప్పిన తర్వాత దాన్ని ముడి వేసేయండి టైట్గా. ఒకవేళ కనుక మీకు ఇలా ముడి వేయటం రాకపోతే రబ్బర్ బ్యాండ్తో అయినా సరే మీరు ముడి వేసుకోవచ్చు అనమాట. అలా టైట్ చేసిన తర్వాత మీరు గార్లిక్ ఎక్కడుంది అనేది ఈజీగానే ఐడెంటిఫై అయిపోతుంది కదా మనకి. ఆ గార్లిక్ని ఎక్కడుంది అనేది ఫస్ట్ ఐడెంటిఫై చేసుకోండి. చేసుకున్న తర్వాత దాన్ని లైట్గా ప్రెస్ చేయండి. బాగా లైట్గా ప్రెస్ చేస్తే చితికిద్ది అనమాట లైట్గా. అలా చితికేలాగా ప్రెస్ చేసుకోండి. అలాగే వామును కూడా ఒకసారి రబ్ చేసుకోండి అనమాట. అలా రబ్ చేసుకుంటే ఇప్పుడు స్మెల్ వస్తుంది అనమాట వాళ్ళకి. దానివల్ల ఏంటంటే వాళ్ళకి బ్రీతింగ్ వెళ్తుంది, ఈజీగా ఉంటుందన్నమాట తీసుకోవటానికి, అందుకోసం అనమాట. ఎప్పుడైతే కనుక మీకు స్మెల్ తగ్గింది అని అనిపిస్తే కనుక అప్పుడు ఇంకో గార్లిక్ని అలా చితిపి మళ్ళీ యాజ్ యూజువల్ ఆ వామ్ని కొంచెం రబ్ చేయండి. రబ్ చేస్తే ఏంటంటే మళ్ళీ స్మెల్ నార్మల్గా వస్తుంది. దీనివల్ల ఏంటంటే వాళ్ళకి నైట్ ఫ్రీగా ఉంటుందన్నమాట బ్రీతింగ్ అనేది. ఇది నైట్ పూట చాలా యూస్ఫుల్ అండి. కాకపోతే డిసడ్వాంటేజ్ ఏంటంటే చిన్నది కదా, పిల్లలు నోట్లో పెట్టేసుకుంటారు. సో అది కొంచెం మీరు కేర్ తీసుకోవాలి నైట్ పూట. చాలా అంటే చాలా యూస్ఫుల్ అండి. ట్రై చేయండి మీరు, తప్పకుండా యూస్ అవుతుంది. ఇలా పిల్లలు దిండి పక్కన పెట్టండి. పెట్టడం వల్ల వాళ్ళకి స్మెల్ ఎక్కువగా వస్తుంది. ఎలా ఉంది ఇప్పుడు? బ్రీతింగ్ ఆడుతుందా? ఫ్రీగానే ఉందా? ఏమ్మా, ఫ్రీగా ఉందా? ఫ్రీగా ఉంది ఇప్పుడు నోసు? బ్రీతింగ్ ఆడుతుందా? గాలి ఆడుతుందా? మా అమ్మ. ఓకే, గుడ్ నైట్. గుడ్ నైట్ ఆశి. బొజ్జేయక మా అమ్మ బొజ్జవే.